హాయ్ ఫ్రెండ్స్, నా స్టైల్లో నేను ఈరోజు కొబ్బరి చట్నీ చేస్తున్నాను. ప్యాన్ పెట్టుకొని స్టవ్ వెలిగించాను. కొబ్బరి చట్నీకి 12 పచ్చిమిర్చి వేసుకున్నాను. ఇప్పుడు కొంచెం ఆయిల్ వేసుకున్నాం. ఉడికినాయి కదా, కొద్దిగా మూత పెట్టి వేయించుదామండి. చూడండి, వేయనీళ్ళు ఒకసారి చూద్దాము. చూసారు కదా, కొబ్బరి ముక్కలు వేసుకుందాం. సేపు ఇది లైట్గా వేడి చేద్దాము. కళ్ళుప్పు తగినంత వేసుకున్నాను. ఇప్పుడు మనం పచ్చిమిర్చి, కొబ్బరి ఇలా వేసుకొని గ్రైండ్ చేద్దాం కదా. వీటిని మనం మిక్సీ జార్లో వేసుకొని మిక్సీ పట్టుకుందాం. మిక్సీ జార్ తీసుకొని ఎల్లిపాయ రబ్బలు, జీలకర్ర, కొంచెం చింతపండు యాడ్ చేద్దాము. హాట్ వాటర్లో వేసుకున్నాను, కొంచెం వేసుకొని నానబెట్టాను. దీన్ని మనం మిక్సీ జార్లోకి వేసుకుందాం. బౌల్లో తీసుకున్నాను. పోపుని ఇందులోకి వేస్తున్నాను. చూసారు కదా ఎంత బాగుందో కదండి. కొబ్బరి చట్నీ పోపు పెట్టిన తర్వాత చూడండి, చాలా టేస్ట్ అయితే చాలా బాగుంది. మీరు కూడా ఇలాగే ట్రై చేయండి. సింపుల్గా ఈజీగా తయారు చేసుకునేదండి. ఎవరైనా తయారు చేసుకోవచ్చు సింపుల్గా. ఎక్కువ ఇంగ్రీడియంట్స్ కూడా ఏం అవసరం లేదు. టేస్ట్ కూడా చాలా బాగుంది. టేస్ట్ చూశాను. మీకు ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే ఎవరైనా ఈ ఛానల్ని మొదటగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.